Hi, hello friends. Welcome to SPR Plumbing Technical YouTube channel. ఈరోజు SWR PVC ఫిట్టింగ్ నేమ్స్ చెప్తాను. ఇది 4 ఇంచ్ డోర్ బెండ్ అని అంటారు దీన్ని. 4 ఇంచ్ డోర్ బెండ్ ఇది. వెనకాల డోర్ ఉంటుంది. దీన్ని 4 ఇంచ్ డోర్ వై అంటారు. డోర్ వై 4 ఇంచ్. चार इंच प्लेन वै 4 इंच प्लेन वै దీనికి డోర్ ఉండదు. రెడ్యూసర్ వై అంటారు. 4 ఇంచ్ బై 3 ఇంచ్ రెడ్యూసర్ వై ఇది ప్లేన్ వై. దీంట్లో కూడా దాంట్లో కూడా డోర్ వైలు ఉంటాయి. 3 ఇంచ్ ప్లేన్ వై ఇది 3 ఇంచ్ వై ఇది. ప్లేన్ వై అంటే డోర్ లేదని ప్లేన్ వై అంటారు. డోర్ ఉంటే డోర్ వై అంటారు. 4 ఇంచ్ కప్లింగ్ ఇది 4 ఇంచుల కప్లింగ్ ఇది కూడా 3 ఇంచ్ కప్లింగ్. లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి వీడియో నచ్చితే. డోర్ బెండ్ ఇది 3 ఇంచుల డోర్ బెండ్ అంటారు దీన్ని. 45 డిగ్రీ బెండ్ ఇది 3 ఇంచులో. ఇది కూడా 4 ఇంచులో 45 డిగ్రీ బెండ్ అంటారు దీన్ని. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. 3 ఇంచ్ డోర్ టీ ఇది 3 ఇంచులో డోర్ టీ అంటారు దీన్ని. డోర్ ఉంటే డోర్ టీ, డోర్ లేకపోతే ప్లేన్ టీ ఇట్లా. ఇది 4 ఇంచులో ప్లేన్ బెండ్ ఎల్ బెండ్ అంటారు దీన్ని. దీనికి డోర్ ఉండదు అనమాట. డోర్ ఉంటే ఇట్లా డోర్ బెండ్, దీన్ని డోర్ బెండ్ అంటారు. డోర్ ఉంటే దీన్ని ప్లేన్ బెండ్ అంటారు. దీన్ని రెడ్యూసర్ అని అంటారు. 4 ఇంచ్ బై 3 ఇంచ్ రెడ్యూసర్. 4 ఇంచుల నుంచి 3 ఇంచుల దానికి కనెక్షన్ ఇది. నాన్ డ్రాప్ ఇది 3 ఇంచ్ నాన్ డ్రాప్ ఇది. దీన్ని జంక్షన్ వై అంటారు. జంక్షన్ వై, డబల్ డోర్ వై అని కూడా అంటారు దీన్ని. ఇటు సైడ్ ఒక బెండ్, ఇటు సైడ్ ఒక బెండ్. 2-in-1 బాత్రూమ్ ఉంటే 2 సైడ్లో ఇటొక బెండ్ ఇటొక బెండ్ పెట్టి ఈ జంక్షన్ వై వాడుకోవచ్చు అనమాట. దాంట్లో కూడా డోర్ వైలు కూడా ఉంటాయి. దాంట్లో కూడా ఇవి వచ్చి 4 ఇంచ్ కట్ పీస్ ముక్కలు 6 ఫీట్ లైన్. అంటే కప్లింగ్లు ఎక్కువ వాడకుండా దీంట్లో కట్ చేసుకొని కాలర్ ముక్కలు వాడుకోవచ్చు అనమాట, కప్లింగ్ వాడకుండా. ప్లీజ్ లైక్. ఇది 50 mm టీ అంటారు దీన్ని. 50 mm టీ. ఇది 50 mm కప్లింగ్. 3 ఇంచులో క్లాంప్ ఇది క్లిప్, పైపులకు బయట సైడ్కి కుట్టడానికి ఇవి. ఇది కూడా 4 ఇంచుల క్లాంప్, క్లిప్ అని అంటారు, క్లాంప్ అని కూడా అంటారు. ఇది ఎంట్ క్యాప్ 4 ఇంచ్ ఎంట్ క్యాప్. ఎంట్ డమ్మీ టైప్ అన్నమాట. ఇది డమ్మీ చేసుకోవడానికి. ఇది ఎంట్ కవర్ 3 ఇంచులది ఎంట్ కవర్ అంటారు దీన్ని. ఓకే, సేమ్ అంతే 4 ఇంచులో కూడా ఎంట్ కవర్